రాష్ట్ర ప్రభుత్వంపై కిషన్ రెడ్డికి ఏమాత్రం చిత్తశుద్ది ఉన్నా గోదావరి బెల్ట్ కోల్ బ్లాకులు సింగరేణికి అప్పగించాలని ఉప ముఖ్యమంత్రి భట్టి విక్రమార్క సూచించారు. సింగరేణికి తాడిచర్ల 2 బ్లాకు కేటాయించడంపై ఆయన సంతోషం వ్యక్తం చేశారు. కోయగూడెంలోని 3వ బ్లాక్ పెండింగ్ లో ఉండడం వల్ల సింగరేణికి నష్టం వాటిల్లుతుందని కేంద్ర ప్రభుత్వానికి నివేదించామని వివరించారు. కిషన్ రెడ్డికి తెలంగాణపై ప్రేమ ఉంటే గోదావరి బెల్ట్ కోల్ బ్లాకులు సింగరేణికి కేటాయించాలని భట్టి విక్రమార్క కోరారు. కిషన్ రెడ్డి గారికి మీ ద్వారా వారికి నేను విజ్ఞప్తి చేసేది ఏంటంటే, ఈ గోదావరి పరిసర ప్రాంతాల్లో ఉన్న కోల్ బ్లాక్స్ అన్నిటిని కూడా సిన్స్ ఇట్ ఇస్ ఏ పబ్లిక్ సెక్టర్ అండర్టేకింగ్, గవర్నమెంట్ ఇది. ఆ కోల్ బ్లాక్స్ కూడా మీరు ఇచ్చే మినిస్ట్రీ ఆఫ్ కోల్ కూడా గవర్నమెంట్ టు గవర్నమెంట్. ఇది ఏమాత్రం మీకు తెలంగాణ మీద, సింగరేణి కాలనీస్ మీద ఏమాత్రం ప్రేమ ఉన్నా మీరు మంత్రిగా ఉండి ఈ కార్యకలాపాలు ఎట్టి పరిస్థితుల్లో చేసి పెట్టాల్సింది.